กราบสวัสดีค่ะ ท่านผู้ชมทางบ้านค่ะ มื้อนี้ป้าบนคนอีสานได้มาติดตามน้าแป๊ะค่ะ น้าแป๊ะเพิ่นฝันว่า ผู้ชายสองคน โทรมาหาน้าแป๊ะให้ไปเอาแลนค่ะ โทรไปน้าแป๊ะไปหาอยู่กลางป่า น้าแป๊ะคิดว่าบ่แม่นคนค่ะ ควักน้าแป๊ะเข้าไป เพิ่นตกพูดให้ค่ะ เป็นแลนตายเนาะน้าแป๊ะเนาะ แลนตาย ค่ะ เรื่องราวความฝันของน้าแป๊ะเพิ่นสิให้แนวทางโตใดค่ะ ไปเบิ่งนำกันค่ะ กับความฝันของน้าแป๊ะค่ะ สวัสดีค่ะน้าแป๊ะค่ะ ค่ะ ค่ะ มาติดตามน้าแป๊ะอีกคือเก่าเนาะน้าแป๊ะ ค่ะ ค่ะ เป็นคลิปสองของน้าแป๊ะค่ะ คลิปสองของน้าแป๊ะ แต่ว่าเลขน้าแป๊ะนี่เข้าแบบบ่ได้กลับเนาะน้าแป๊ะเนาะ บ่แล้ว ค่ะ โชว์ตัวเลขเนี่ยน้าแป๊ะ งวดที่ผ่านมาค่ะ 46 แบบบ่ได้กลับ ฝันเห็นผู้ชายไปเลี้ยงงัวสองคนเนาะน้าแป๊ะ ค่ะ เพิ่นให้นับที่ครั้งแรกนั่น เพิ่นเอาเพิ่มเข้ามาเรื่อยเนาะงัวเนาะ ค่ะ น้าแป๊ะก็เลยเอาเป็น 46 เข้าค่ะ มางวดนี้น้าแป๊ะฝันจังใดน้าแป๊ะ โอ้ย ฝันว่าบ่ฮู้จักเขาเจ้าหรอก เป็นผู้เฒ่า หัวหงอกเบิด เป็นผู้ชายคือผู้หญิงน้าแป๊ะ ผู้ชาย เป็นผู้ชาย เป็นผู้ชาย เพิ่นว่า ก็ว่า ผู้เฒ่าสมัยแต่กี้มีโทรศัพท์อยู่บ่ ก็จังว่างึดคือกัน ค่ะ เพิ่นโทรมาถามว่า ซื้ออยู่บ่แลน เพิ่นว่า ค่ะ บาดนี้น้าแป๊ะก็เป็นคนมักสัตว์ป่าอยู่แล้ว ค่ะ ก็เลยว่าซื้ออยู่ บาดอีกผู้หนึ่งนั่นเป็นผู้โทรให้ผู้ใดแลนนะ ค่ะ บาดนี้ได้ยินเสียงว่าแบ่งกันเด้อเงินผู้ละ 500 เพิ่นว่า ค่ะ เพิ่นสิขายหลายปานใดคือว่าแบ่งกัน 1,000 น้าแป๊ะก็ซื้อ อ๋อ ได้ยินเสียงโทรศัพท์เข้ามาแม่นบ่ โทรศัพท์น้าแป๊ะบ่ หรือโทรศัพท์ไผ อันเพิ่นโทรเข้าหาโทรศัพท์น้าแป๊ะบ่ แม่น เพราะว่าเอาบ่แลน เพิ่นว่า น้าแป๊ะก็ว่าเอา เอาบาดนี้เพิ่นว่าจักบาทล่ะวะ ค่ะ ตัวละ 1,000 เพิ่นว่า บาดอีกคนหนึ่งหลอดเสียงมาว่าแบ่งกันผู้ละ 500 เด้อ เพิ่นว่าเงิน 1,000 เพิ่นว่า ค่าโทรให้ เพิ่นว่าจั่งซี้ ผู้หนึ่งโทร ผู้หนึ่งไล่นะ ค่าโทรให้ ก็งึดอยู่ เพิ่นคือฮู้เบอร์โทรน้าแป๊ะเนาะน้าแป๊ะ เสียงโทรศัพท์ก็ดังอีหลีจ้ะ ในความฝันน่ะ ดังเข้ามาเลย เออ ว่ามาขายแลนให้ น้าแป๊ะเลยตกลงว่าเอา เอา จังไดต่อน้าแป๊ะ บาดนี้ไปเอาแล้ว บาดมันบ่เป็นโตเจ้แลน ค่ะ เพิ่นฆ่าให้แล้ว โอ้ แลนตายบ่น้าแป๊ะ เพิ่นตกพูดให้แล้ว เพิ่นฆ่า เออ พูดละ 1,000 ตกพูดละ 1,000 น้าแป๊ะไปเอาเองหรือว่าเพิ่นเอามาส่งน้าแป๊ะ ไปเอาเอง ไปเอาเอง แต่ว่าบ่ฮู้หม่องเพิ่นอยู่เลย ก็ไปบาดเพิ่นก็ควักมือไวๆ จังซี้ มาเอาแลนบ่ เพิ่นว่าซี้ ค่ะ ก็บ่ฮู้จักกัน บ่จักกัน แต่ว่าเห็นน้าแป๊ะเพิ่นก็ควักเลย สำคัญเนาะน้าแป๊ะ ขี่มอไซค์ไปไกลเติบแล้ว เป็นหมู่บ้านคนบ่ หรือจังใดน้าแป๊ะ มันเป็นป่า ป่าสูงเสียงคือป่าจังได๋ดอก หม่องเพิ่นอยู่นั่น เออ มันก็สิเป็นก็มีสัตว์ป่าล่ะเนาะ ค่ะ หม่องเพิ่นอยู่น่ะ เป็นตามีสัตว์ป่าแบบว่าเป็นป่าโสงเสง คือสิบ่แม่นบ้านคนเฮาเนาะน้าแป๊ะ บ่ บ่เห็นเฮือนไผ บ่เห็นเฮือนไผ นี่บ่เห็นเพื่อน ก็บ่เห็นบ้านไผ ก็มีแต่เพิ่นสองคนนั่น อยู่กลางป่า ถ้าให้น้าแป๊ะนี่ ตีตัวเลขเด้น้าแป๊ะ 261 261 พอผู้ชาย น้าแปะเพิ่นก็เป็นคนกินหมากคือกันเนาะ กับผู้มาเอาฝันก็ได้ เอามาคือนะ ค่ะ วางนี้ ผู้ชายมันนำหกสองคน 261 แล่นตัวหนึ่งนะ 261 แล่นตัวหนึ่ง บ้านนี้ก็ ตัว 50 นี่ แล่นตัวหนึ่งก็ 50 นั่นว่าอยากได้เลข 50 เพราะว่าเงิน 1,000 แบ่งสองคน เงิน 1,000 แบ่งสองคน เอา 150 น้าแปะก็ได้ตีเป็น 150 ข้อยสิเอา 500 มันก็บ่อันนี้ บ่มัก ค่ะ น้าแปะบ่มักเนาะ แต่ว่า 150 50 ก็มีเนาะ หมุนเอาเนาะน้าแปะเนาะ หมุนเอา ค่ะ แล่นนี่น้าแปะนี่สิตีเป็นตัวใด เอาเป็นสี่ มีสี่ขา มีสี่ขา 40 ก็ได้ 40 น้าแปะนี่เคยฝันเห็นแล่นบ่ บ่เคยจักเทื่อ ที่ว่าฝันเห็นกบนี่ เท่าที่จำได้น้าแปะตีเป็นสี่เนาะ กบ ถ้าได้กบน้าแปะตีเป็นสี่ ค่ะ แต่ว่าเลขโทรศัพท์นี่ ตัวใดน้าแปะ คิดว่าสำคัญอยู่เด้ เลขโทรศัพท์ เลขโทรศัพท์เด้น้าแปะ ว้าย บ่ฮู้ฮอดเบอร์เจ้าของ อันเขาเจ้าคือฮู้ได้จังได๋ ก็จังว่าเงินกิน จังสิให้มื้อแลงจังมาถามอีก ให้ลูกมาแต่เฮ็ดเวียกก่อน ค่ะ บ่ฮู้เบอร์เนาะ บ่ฮู้เบอร์ คิดว่าสิสำคัญอยู่ เพราะว่าจักโทรเข้ามาได้จังไดเนาะน้าแปะเนาะ แม่นอยู่ ได้คุยได้หยังกันว่าให้ไปเอา เอาแล่น เอาแล่น น้าแปะนี่คิดว่าแล่นเป็นโต เออ บ่แม่น เป็น ตัดตอนมาเรียบร้อย ตัดตอนเรียบร้อยเนาะ ค่ะ นี่ก็เป็นคลิปสองเนาะน้าแปะเนาะ แม่น คลิปแรกของน้าแปะนี่เพิ่นก็ลงไป ฝันแรกของน้าแปะนี่ก็ 885 เนาะน้าแปะเนาะ 885 443 ค่ะ บ่ได้บอก 885 สองตัวซ้ำ บอกถึงสามตัว ค่ะ 443 หมุนเอาเนาะ ค่ะ ให้หมุนเอา แล่นนี่น้าแปะนี่ก็ให้เป็นตัวเลข ตีเป็นตัวเลขมาเนาะน้าแปะเนาะ 261 150 40 สองนี่ก็ผู้ชายสองคนโทรหาน้าแปะ ผู้ชายสอง ให้ไปเอาเนื้อจังซี้เนาะ น้าแปะเนาะ แม่น ไปเอาเนื้อแล่น ค่ะ แล่นนั่นราคา 1,000 1,000 น้าแปะก็เลยเอาหนึ่งเข้า เพิ่นขอแบ่งกันเด้เงินพัน เงินพันเพิ่นแบ่งครึ่ง น้าแปะก็เลยเอาห้าเข้า ห้าเข้ากับศูนย์ ค่ะ 150 เนาะน้าแปะเนาะ ค่ะ แล่นนี่ก็บ่เคยฝันเห็นจักเทื่อ บ่เคย น้าแปะนี่ตีแล่นเป็นสี่ แล่นตาย แล่นตายก็เป็นศูนย์ ค่ะ ตีเป็น 40 เนาะน้าแปะ เรื่องราวความฝันของน้าแปะก็มีเพียงส่ำนี้เนาะน้าแปะเนาะ ค่ะ ค่ะ ขอบคุณแนวทางความฝันค่ะ ขอให้ ค่ะ โชคๆ หมานๆ กับน้าแปะเนาะน้าแปะเนาะ ค่ะ ค่ะ ขอบคุณค่ะน้าแปะ มาสรุปตัวเลขของน้าแปะเนาะค่ะ ตัวเลขของน้าแปะ 261 ค่ะ น้าแปะฝันเห็นผู้ชายสองคน โทรเข้ามาหาน้าแปะค่ะ โทรเข้ามาว่าให้เอาแล่นเอาบ่ เพิ่นว่าเนาะค่ะ น้าแปะตอบว่าเอา เพิ่นตกพูด 1,000 ค่ะ น้าแปะตีเป็นตัวเลขผู้ชายสอง น้าแปะเอาสองเข้าค่ะ เป็นผู้ชายตีเป็นหก แล่นตัวหนึ่ง น้าแปะเอาหนึ่งเข้าค่ะ 150 เพิ่นแบ่งกันสองคนค่ะ เงิน 1,000 น้าแปะเอาหนึ่งเข้า เอาห้าเข้า เอาศูนย์เข้าค่ะ แล่นตีเป็นสี่ แล่นตายตีเป็นศูนย์ 40 ค่ะ วันที่ 1 ตุลาคม พ.ศ. 2568 ให้ท่านผู้ชมทางบ้านเอาไปเป็นแนวทางซื้อสลากกินแบ่งรัฐบาลเนาะค่ะ ก็อย่าลืมกดติดตามป้าบนคนอีสาน กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนค่ะ เพื่อสิบ่ได้พลาดแนวทางความฝัน หรือว่าแนวทางตัวเลขค่ะ ป้าบนคนอีสานก็สิหามาฝากท่านผู้ชมทางบ้านเนาะค่ะ สำหรับคลิปนี้ป้าบนคนอีสานก็มีเพียงเท่านี้ คลิปหน้าพ้อกันใหม่ โชคโชคหมานหมาน ร่ำร่ำรวยรวย เฮงเฮงปังปัง กับตัวเลขของน้าแปะเนาะค่ะ สวัสดีค่ะ